네, 반갑습니다. 열정의 장장 넣기 42일차입니다. 오늘은 어제 과잉사고에 대한 얘기를 했었는데 그 5가지 방법 중에서 제가 제일 선호하는 방법에 대해서 먼저 제 일화와 함께 얘기를 하고 싶어서 영상을 켜게 됐습니다. 제가 제일 선호하는 방법 중에 하나는 어떻게 해결할지에 초점을 두자입니다. 일단은 먼저 제 스토리를 한번 얘기를 해드리겠습니다. 저는 테니스장 아카데미 매장을 관리하는 그 실장 역할로 저 매장을 운영하고 있습니다. 그런데 가끔 기계가 그 고장이 날 경우가 생깁니다. 예전에는 그 기계가 고장이 났을 때 문제 해결에 초점을 두는 것이 아니라 이거 왜 또 고장 났지? 이거 또 왜 이럴까에 초점을 엄청 두다 보니까 막 핑계거리 찾게 되죠. 뭐 회원님들이 그 기계를 맞춰서 그래. 아니면은 아무튼 여러 가지 핑계거리를 찾게 되고 부정적인 생각만 하게 되고 불안이 커집니다. 과잉 사고를 하게 되니까 불안이 켜지니까 어떻게 되냐? 또 고장 나면 어떡하지? 그런데 또 고장이 났어요. 그럼 어떻게 되냐? 아유, 또 고장 났네. 그러면서 스트레스 또 받는 거죠. 그러면서 또 생각이 늘어나는 거예요. 그러니까 불안해져요, 점점. 저희가 주말마다 기계 연습을 하는데 매번 기계가 고장나는 걸 불안하게 하니까 매번 이제 저도 주말 일정이 있지만 CCTV를 보면서 기계가 고장났나? 회원님도 연락 오면 어떡하지? 이런 여러 가지 잡다한 생각들이 들어옵니다. 그게 왜 그러는 거죠? 어떻게 해결하지에 초점을 둔 게 아니고 왜 그렇지에 초점을 두다 보니까 계속 가임사고를 겪게 되는 거죠. 미래에 대한 불안감, 그게 고장날 거에 대한 불안감, 그 다음에 과거에 대한 그 짜증, 아까 얘기했듯이 왜 고장을 내게 했지? 왜 이 고장 났을까? 이런 것들. 그런데 제가 좋은 마인드랑 좋은 생각들, 여러 가지 생각들을 접하다 보니까 마인드가 좀 바뀌었습니다. 그래서 왜 고장 났지? 이거에 초점을 두는 게 아니라 기계가 고장 났네? 그럼 해결하자. 그럼 바로 고치고 바로 수리를 맡기거나 미루지 않는 거죠. 그런 것처럼. 그리고 아니면 고장 나기 전에 미리 손을 보는 겁니다. 좀 고장 날 것 같은 시기가 있거나 그 타이밍이 있으면 제가 손을 좀 보고 청소를 좀 하는 거죠. 관리를 잘하게끔. 그런 식으로 어떻게 해결하지에 초점을 두다 보니까 과잉사고가 확실히 줄어듭니다. 그 여러 가지 생각들, 아까 얘기했던 불안함, 또 고장나면 어떡하지? 이런 것들에 대한 그런 게 생깁니다. 마찬가지로 예를 들어서 무인 연습을 했을 때 고장이 났을 수도 있겠죠. 그러면은 미리 대처 방안을 생각하는 겁니다. 요거에 대한, 이 사고에 대한 도전을 하는 거죠. 고장나면 어떡하지? 그러면은 회원님한테 연락을 드려서 이렇게 하자. 아니면 다른 기계를 설치하자. 이런 그 머릿속에 그 해결 방안을 집어넣는 거죠. 그러다 보니까 이 일이 결국은 일어나지는 않더라고요. 왜냐면은 저는 안 일어날 거라는 생각으로 항상 이제 삶을 살아가다 보니까 그런 일이 안 일어나는데, 아무튼 가행 사고가 줄어들다 보니까 불안과 불평, 그 다음에 그 무기력함, 이런 것들이 확실히 줄어들게 되고 스트레스도 덜 받게 되었습니다. 그러니까 왜 초점을 두기보다는 왜 일어났을까? 그러면 어떻게 할까?까지 가는 게 정말 삶을 살아가는데 스트레스를 덜 받을 수 있다라고 또 얘기하고 싶습니다. 어제 얘기했듯이 가행사고를 줄이는 5가지 방법 중에 이 방법들을 같이, 어제 그 영상을 통해서 제가 사실 영상을 말을 잘 못했을 수도 있는데 그것을 한번 받아보시고 영상을 통해서 한번 해보는 겁니다. 무조건. 제일 중요한 건 해봐야 돼요. 안 해보면은 효과가 없어요. 이게 물론 지금 영상을 보시는 분한테는 도움이 안 될 수도 있습니다. 그런데 한번 해보는 겁니다. 손해볼 건 없잖아요. 제가 나쁘게 얘기하는 것도 아니고 이거 안 한다고 뭐라 하는 것도 아니잖아요. 근데 한번 이런 좋은 생각을 받아들여서 한번 해보는 겁니다. 한번 해보고 나랑 안 맞냐면은 벗어나는 거죠. 마찬가지입니다. 독서도 유영만 교수님께서 그랬는데, 내가 책을 읽다가 나랑 안 맞는 책이다 하면 벗어 던져야 된다고 했었습니다. 너무 이거 강박관념 가지지 말라고 했었습니다. 이렇게 끝까지 봐야지 이런 거. 그냥 나한테 읽다 보면은 자연스럽게 나한테 맞는 게 무엇인지 알게 될 거고, 일단은 그 행동을 해야 된다는 거죠. 이 끈기를 가지고 일단 책을 읽어보고 이게 끈기가 좀 아니다 싶으면 끊기
끊으라고 그랬습니다. 그런 것처럼 제 영상을 통해서 과잉 사고, 내가 너무 불안하고 내가 무기력하고 내가 너무 힘든 사고 때문에 생각 때문에 그런 상황이 생겼다 하시는 분들은 제 영상을 통해서 그 5가지 방법이라든지 아니면 어떻게 해결할까에 대한 초점을 두고 한번 생각을 받았으니까 한번 행동해 보시고 아니다 싶으면 끊어버리시면 되니까 한번 해보시는 것을 꼭 추천해 드립니다. 오늘 밤도 자기 전에 한번 생각을 해보시고 또 내일 아침에 일어나서 이 영상을 보신 분들은 한번 꼭 제가 얘기하는 것을 천천히 한번 들어보시고 직접 들어보시고 해독을 해보시고 이 사람이 이런 얘기를 하는구나 그럼 한번 해보자. 제 영상이 만약에 이해가 잘 안 됐다면 한 번 더 보시는 걸 추천합니다. 저는 그 교수님들 그 몰입의 학논문 교수님, 유영만 교수님 영상을 한 번만 보는 게 아니고 한 2-3번을 봅니다. 이해가 잘 안 되는 경우가 많아서 그러다 보면은 좋은 것들이 저한테 들어오는 것을 믿고 행동을 합니다. 그러니까 여러분들도 제 영상을 해독한다 생각하고 직접 내 생각으로 가져오시는 그런 삶 그런 시청이 되었으면 좋겠습니다. 그럼 내일 또 뵙겠습니다. 각자의 자리에서 최선을 언제 지금 바로 do it now 안녕.